ކިޔަން މީނީ އައްފާން ސާގެ ލަވައެއް. ދެން އަޅުގަނޑަކީ އަސްލު ދިވެހި އަމިއްލަ ރާގުތަކަށް ވަރަށް ލޯބިކުރާ މީހެއް. އެކަމް އެއްގޮތަކަށް ވެސް ކޮޕީ ރާގުތައް ނުކިޔަނީ ކިޔަނު، ހަމަ ބައެއް ކޮޕީ ރާގުތައް އަޑުއަހާ ކިޔާލަން. އެކަމް ދިވެހި ލަވަތަކަށް ބޮޑަށް ހިތްޖެހި ކިޔަން އިންސްޕަޔަރ ވީ އައްފާން ސާ ކިޔާފަ ހުރި ލަވަތަކެއް އަޑުއަހާފަ. ދެން ހަމަ އެގޮތުން މި އަޅުގަނޑު ދެން އެ ހުރިހާ ލަވަތަކުގެ ތެރެއިން އެންމެ ކިޔަން ބޭނުންވާ ލަވަ މި ރައުންޑްގަ މިވަނީ ޗޫޒް ކޮށްފަ. Thank you. Sorry. Judges. ވަރަށް ސަޅި އިނގޭ އެރޭންޖްމަންޓް ބަދަލުކޮށްލާފަ އިނގޭ ބޭންޑް. އެކަމު ބައެއް ތަންތަން ކިޔާލާއިރު، އަސްލު ލަވަ ކިޔާފަ އިން އިރު، ހުރިހާ ތަނަކަށް ނީންނާނެ އެވަރަށް ދަމާފަކާ އިނގޭ. ރާޅެއްހެން ބިންދާލީ. ބުނި އެތަންކޮޅު ކުރުކޮށްލަން ވެސް ބައެއްފަހަރު ސަޅިވާނެ ދޯ. ކޮންމެ ފަހަރަކު ނޭވާ އެއްކޮށް ހުސްކޮށްލާކަށް ނުވާނެ ދޯ. އޭރުން ދެން އިންނަ ފްރޭޒް ފައްޓާއިރު ނީންނާނެ ނޭވާ ހުސްވެފަ އިންނާނެ ދޯ. އެތަންކޮޅު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވުން. ދެން ހަމަ ކުރިއެކޭ އެއްފަދައިން. އަނެއް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ނަރވަސްނަސް އާ ހެދި ނުކީގެން އުޅޭހެން. ވަރަށް ބޮޑަށް ހީވޭ. ތިޔަށްވުރެ މާ ރީތިކޮށް ކިޔޭނެ. ބީ ކޮންފިޑެންޓް އިނގޭ. Yes. Good luck. Sir. ފުރަތަމަވެސް ބުނެލަން ބޭނުންވަނީ އައްފާނަށް މިހާ ރީތި ރާގުތަކެއް އަހަރުމެންގެ ތެރެއަށް ނެރެފަ ވާތީވެ. ތެންކް ޔޫ. ދެން ތީ ފިސާރި ކަނބަލެއް ހަމަ. ހަމަ ސީރިއަސްކޮށް ބުނީ މީ ހަމަ އައްފާންގެ ވަން އޮފް ދަ ބެސްޓޭ ބުންޏަސް ހަމަ ދޮގަކަށް ނުވާނެ. މި ލަވަ ކިޔަން ކެރުނީތީވެސް މިހިރީ ހަމަ ހައިރާންވެފަ. ވަރަށް ވަރަށްވެސް ފުރިހަމަ އިނގޭ ހަމަ. ދެން ހަމަ އައްފާން އެބުނީ ލަވައިގެ އައްފާނަށް އެއީ މީގެ އޯނަ ދޯ. އެހެންވީމަ ހައްގު ފަރާތަށް އިނގޭނީ އަސްލު ރާގާ ބެހޭގޮތުން ކިޔުމާ ބެހޭގޮތުން ފާޑު ކިޔަން. ވަރަށް ރީތި، ވަރަށް އަރާމު ތި ކިޔުން. ވަރަށް ސަޅި. ތެންކް ޔޫ. ތެންކް ޔޫ. ޖައި? Yes, ma'am. You look beautiful. Thank you. ކިޑީގެ ހަމަ އައްފާންގެ ލަވަތައް ތެރެއިން one of my favorite songs. އަބަދުވެސް ހަމަ އުނދަގޫ ކޮށްލަން ވެސް ކިޔާލަން ބައެއް ފަހަރު އެ ލަވަ މިހެން އުޅެލާ ދޯ. ވަރަށް ރީތި ލަވައެއް އަސްލުވެސް. ދެން އަންހެން އަޑަކުން އަދި ކިރިޔާ އަލަށް މި އިވުނީ މި ލަވަ ކިޔާ އަޑު. And it was ހަމަ beautiful. ވަރަށް ރީތި. އިނގޭ ކީލެ. Thank you. އިމްޕްރޫވް ކުރަންޖެހޭ ކަންތައްތައް އެބަ ހުރި. You also know this, ދޯ. Yes. ހައި ނޯޓްސް ކިޔާއިރުގަ you have a pretty high register. އިނގޭ ހައި ނޯޓްސް ކިޔާއިރުގަ ކޮންޓްރޯލް ކޮށްލާ އިނގޭ ހަމަ. އެންޑް ތަންކޮޅެއް ރީތި ޓޯން އެއް ނެރެވޭތޯ ޓްރައި ކުރޭ އަދިވެސް އިނގޭ. ހައި ކޮށް ކިޔާލެ ތަންތަން ދޯ ހަމަ ސްޓޭބަލް ކޮށްލެވޭތޯ ބަލާލައިފިޔާ ހަމަ ވަރަށް ސަޅިވާނެ. ވަރުގަދަ އަޑެއް ތީ އިނގޭ ހަމަ ޖައި. I really love your voice. ދެން ވަރަށް ރީތި މި ސްޓައިލް. I think this suits you ހަމަ ވަރަށް ބޮޑަށް. ވަރަށް ރީތި. ވަރަށް ރީތި މިތަންކޮޅު. ގަޔާމައްޗާ. އެތަންކޮޅު ކިޔާބަ. ގަޔާމައްޗާ ފުއްމާލި. ވަރަށް ރީތި އެތަންކޮޅު ކިޔާލި ގޮތް. ދެން it was beautiful ހަމަ. ބަޓް އެ ކޮންޓްރޯލިން ހަމަ ރަނގަޅު. I think އައްފާން ވެސް ބުނެލިހެން ކޮންފިޑެންސް ބޫސްޓް ކޮށްލަނިކޮށް އެ ހުރިހާ ކަމެއް ރަނގަޅުވާނެ ޖައިގެ. Good luck. އިނގޭ، keep it up. Thank you. Thank you, judges. ޖައިއަށް ވޯޓް ކުރަން ހަދަން މި ޖެހޭ ގޮތަކީ އެމްއައި ހުސްތަންކޮޅެއް ދޫކޮށްލާފަ. JAISHA. ފޮނުވާނީ 303އަކަށް. މާދަމާގެ 3 ޖަހަންދެން ހަމަ އެސްއެމްއެސް ކުރެވޭނެ.